کم از کم خواب میں دکھلا دے یا رب مجھے رخسار انوار محمد، مجھے رخسار انوار محمد۔ دکھا دے یا الٰہی مدینہ وہ کیسی بستی ہے کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ মারে দেইলে যেইল্লা মুহাব্বত লাগে, মারে ন দেইলে যেইল্লা ফেট ফুরে। অ বন্দা, কলবর মইধ্যে হনদিন অনুভব অইয়্যে নে যে আল্লার এদিক্কিন নিয়ামত ভোগ গরর, আল্লারে এক্কা চাইবল্লা হনদিন মনে হইয়্যে না? যেই নবীর উছিলায় অনে এদিক্কিন নিয়ামত ফাইলান, অ বন্দা, হনদিন অনত্তুন কলবর মইধ্যে, অন্তরর মইধ্যে আশা জাইগ্যে নে? এক্কা গরি স্বপ্ন যুগত অইলেও আল্লার পয়গাম্বরল্লা সাক্ষাৎ গরিবল্লা। অদিন কিচ্ছু আতুলা, আঁই নেতা দেখি। আঁত্তু চাইতে মনে হয় দে নেতা। আর আল্লার কিছু এমন বন্দা আছে দে, ইতারা সব সময় আল্লার হাছে দোয়া গরে দে কি, کم از کم خواب میں دکھلا دے یا رب مجھے رخسار انوار محمد، مجھے رخسار انوار محمد۔ دکھا دے یا الٰہی مدینہ وہ کیسی بستی ہے کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ অন্তরর মইধ্যে এন এক্কান আলাদা পাওয়ার আই যাইবোই, অন্তরর মইধ্যে এন এক্কান আগ্রহ সৃষ্টি অই যাইবোই। অন্তর যেঁত্তে ফরিষ্কার থাইবো, অনত্তুন এগো যাইবো দে আঁই এক্কা আল্লার সাক্ষাৎ ফাইতাম না, নবীর সাক্ষাৎ ফাইতাম না, এইল্লা এক্কান অন্তরর মইধ্যে আলাদা পাওয়ার আই যাইবোই। শর্ত অইয়্যে দে অন্তর ইয়ান ফরিষ্কার অওয়ানো ফরিবো না? অন্তর ফরিষ্কার অইবল্লাই পয়গাম্বরে ফরমাদ্দে, বেশাবেশি মৃত্যুর হতা স্মরণ গরো, বেশাবেশি মৃত্যুর হতা স্মরণ গরো। আল্লায় বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। ইবা উগ্গুয়া। এহন হদ্দে হুজুর মৃত্যুর হতা স্মরণ গরিত ফারির নি, এত সরে মরি যাইতে হদ্দে না। মইত্তে হইদ্দে না, এনে মরা ফরিবো ইয়ান হইতে হইদ্দে। উগ্গুয়া অইতে মরি যন গই, আর উগ্গুয়া মরিবো দে ইয়ান হন। অ, আঁই যাইয়ুম। আল্লার সামনে আঁত্তু হিসাব দিয়া ফরিবো। ইয়ান হইলে লাভ কি অইবো হইতারার নি? অনত্তু যেত্তে ইয়ান সব সময় দিলত থাইবো, গুনা গরানি ন অইবো। গুনাত্তু যেত্তে বাঁচিবা না অনে, আল্লার আজাবত্তুনও বাঁচিত ফারিবা। ইন এক্কান আরেক্কানরে লাজেম গরে। গুনা গরিবান, আজাবত্তুনও বাঁচিবান, এন অই ন ফারে। গুনা ছাড়া ফরিবো আজাবত্তু বাঁচিবল্লা। ফোয়া উগ্গুয়া বলে ও বাতাস বাদ্দে খুব জুরে সুরে, এ টাইমর মইধ্যে থিয়াই থাইক্যে দে নারিকল গাছর গুরাত। নারিকল গাছত তো নারিকল ফাগিয়েরে এব্বে জুনা জুন অই এত এত। ইন্দি গাছত তো লরের, ইতে থিয়াই থাইক্যে। ইন্দি আতিক্কে হুজুর যাদ্দে মৌলানা নাসির সাব, মুরুব্বি মানুষ, ইন্দি আঁডি যারগই। যাইবার সতি দেইক্যে ডাক মাইরগে, "এই, বেয়াহল ওডা।" এন গরি জুরে বাতাস বার, ডঁর ডঁর নারিকলও দেহা যার ফঅনা ওডা। তুই এডে গাছর গুরাত কা থিয়াই থাইক্যস? নারিকল ফরি মাথা ফাডি গেলে কেন গরিবি? ইতে হদ্দে, বেয়াক্কল হারে হইয়্যো? তুঁই আঁর সার্টিফিকেট চঅ গই। মাইনষে জিপিএ 5 ফাইদে, আঁই জিপিএ 6 ফাইয়্যি দে। হয় কি মলই ইবা? কেন বেগু? Golden A plus ফাইয়্যে দে। ওডা golden A plus ফাইয়্যে, আঁই হইদ্দে না। এহন বাতাস বাদ্দে এডে, নারিকল ফরিয়েরে মাথা ফাডি গেলে কেন গরিবি, গুরাত কা থিয়াই থাইক্যস হইদ্দে। হ্যাঁ, মাথা কা ফাডে? মাথা নারিকল ফইল্লে আত দিম দে। আচ্ছা, আত ন দিলে মাথা ফাডিবো দে হউয়া? আত দিলে ফাডিবো দে হউয়া? 11 নয় নে হউয়া? অঙুলর মাথা 10। তো এহন কেন গরা ফরিবো? মাথা যদি 11 ফাইট্যে মনে হইলে, বাতাস বাইদে টাইম ইবার মইধ্যে নারিকল গাছর গুরাত থিয়াই থাহ গই, আপত্তি নাই। আর 11 বেগ্গুন বাঁচাইতে মনে হইলে জাগা ইয়ানত্তুন সরি যাগই ফরিবো। আল্লাহ হদ্দে, অ বন্দা, আমার আজাবত্তুন যদি বাঁইচতে চঅ, গুনা ছাড়ি দঅ গই। আজাবত যদি ফইত্তে চঅ, গুনার মইধ্যে লিপ্ত থাহ গই, হনঅ আপত্তি নাই। আজাব আই যাইবো দে, তুঁই বাঁচিবল্লাই আত দিলেও সুযোগ ন ফাইবা। اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ لا الہ الا اللہ، لا الہ۔ এক আওয়াজ দি, لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، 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 محمد رسول اللہ صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াতে তবলিগর নিসবতে, বাঁশখালী থানার অন্তর্গত চাপাছড়ি হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু ইসলামিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা, জগৎ বিখ্যাত হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন একেবারে শেষ লগ্নে এই আধা ঘন্টা ভিতর মোনাজাত অই যাইবো ইনশাআল্লাহ। এব্বে শেষ। আল্লায় আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার মাহফিলর শেষ মোনাজাত ফইয্যন্ত বইবল্লা কবুল গরি গিয়ে, আঁরা বেগ্গুনে শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলে বয়ান গরি। আবার এড়ে লিস্টির মইধ্যে দেইদ্দে যেদুক্কুন আলেম দাওয়াত গরি, উন এক একজন শুধু এলমদার দে ন, উন এলমদি যেন ফাক্কা, আমলদি ফাক্কা। ইল্লা আনা। আল্লাহ পাক রব্বুল আলামিন আবু বকর সিদ্দিক ইসলামিয়া মাদ্রাসার জলসারে কবুল গরুক। যে সমস্ত ওলামা হজরাত অলর পদচারণায় মাদ্রাসাত অইয়ে, অর, সামনে অইবো, তারার বরকতে মাদ্রাসার জাহের বাতেন তরক্কি দান গরুক। অনরা দীর্ঘক্ষণ ফইয্যন্ত আমল মাআল এখলাসর উঅর গুরুত্বপূর্ণ বয়ান শ্রবণ গরি গিয়ন। আঁরার শুধু চট্টগ্রাম নয়, পুরা বাংলাদেশর জননন্দিত খতিবে ইসলাম, হাটহাজারীর সাবেক স্বনামধন্য মুহতামিম ও শেখুল হাদিস, একবিংশ শতাব্দীর অন্যতম বীর সিপাহসালার শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহির হাতে গড়া শীর্ষ ছাত্র, এবং সুযোগ্য খলিফা, চকরিয়া মারকাজুদ দাওয়া ওয়াল ইরশাদ ও খানকাহে শাইখুল ইসলামের সম্মানিত প্রতিষ্ঠাতা মুহতামিম আল্লামা মুস্তাফা নূরী সাহেব দামাত বারাকাতুহুমুল আলিয়া, বারাকাল্লাহু ফি হায়াতিহিত তাইয়্যিবা, লা জালাত শুমুসু ফুয়ুজিহিম তালিআ, বেগ্গুনে হন আমিন। অনেক বয়ান অইয়্যে, আর বয়ানর জরুরত নাই। তারফরে ফইত্যেক বছর আইয়্যি যেত্তে, এ বছর গেরা যেত্তে আইলে, মুহতামিম সাবে যিয়ত দেহে ইয়ত ন হইবো। তা আজি রাতি বেলা শেষ অই দিলে আইস্যি দিবো। ছাত্র যিবা ভালা ইবা ক্লাসত আইয়্যে তা শেষ অই দি। হ্যাঁ না? ভালা উন আগদি আই যাগই। যিবা ডামি সিবা তো শেষ অই দিয়া ফরে। তুই আঁই যেত্তে ডামি সব শেষ অই দিলে আইরে কাজিরা দনে দি। আল্লাহ পাক রব্বুল আলামিন আঁরার আইয়ানিরে কবুল গরুক। আঁই সভা ছাড়াও মাঝে মধ্যে এডে জুমা ফরাইবাল্লাই আই। ইয়ান এক্কান আন্তরিক মহব্বত এরি। আঁর তো হনো সময় আতিক্কে মনে হইলে এদ্দুর আঁর ভাইয়রে কল দি, ও আঁই আইয়ির, এনে আই যাইগি। মাঝে মধ্যে আই যাইগি তো ন হই। কিয়ল্লাই? হনো এক্কান প্রতিষ্ঠান মাদ্রাসা উন্নতি গরিবাল্লাই দুইয়ান জিনিস লাগে। হন জিনিস? দুইয়ান। এক্কান অইয়্যে দে বেনাত মইধ্যে হনো উগ্গা আল্লাহওয়ালার নজর থাআ ফরিবো। 2 নম্বর মাদ্রাসা যিবায় পরিচালনা গরে ইবার চোগত ফানি থাআ ফরিবো। এই দুনিয়ান জিনিস আবু বকর সিদ্দিক ইসলামিয়া মাদ্রাসাত ফা গেইয়্যে দে, মাঝে মইধ্যে এডিয়ার ফুয়ুজাতল্লাই বুলি এরা আঁই মাঝে মইধ্যে হাজিরা দিতে আই। অল্প অল্প টাইমত শুধু বাঁশখালী নয়, ফুরা দক্ষিণ চট্টগ্রামত আবু বকর সিদ্দিক ইসলামিয়া মাদ্রাসার এক্কান সুনাম অর্জন অইয়্যে, আলহামদুলিল্লাহ। আল্লাহ এই সুনাম ইয়ানরে ধরি রাইবার তৌফিক দান গরুক। আঁরার মুরব্বি অলর মানা 12টার ফরে ওয়াজ গরন উচিত ন। এই হিসাবে আঁই 12টা অতিক্রম ন গরিগিয়ুম, আগে শেষ গরি দিয়ুম। আল্লাহ কোরআন শরীফত ফরমাদ্দে, "ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন।" ও আঁর বান্দা বান্দি অল, সরকারি দল, বিরোধী দল, চৌধুরী সাব, শিকদার সাব, তালুকদার সাব, আলেম, আওয়াম, দুনিয়াত যদি হনো মুসিবতত বাজিলে ফোয়ার টেলিফোনে চুরি যগই, টিঁয়া মারিয়েরে চুরি যগই, কেয়ামতর ময়দানত আল্লায় যদি হনিকার উঅর নারাজ অইয়েরে জাহান্নামর ফায়সালা গরি ফেলায়, এডে অনে দুনিয়াত যেভাবে চুরি গিয়ন, এভাবে চুরিত থাইত্তান ন। ইন এক্কান অনর হনো হাজত ন আইবো। আল্লাহর হাঁছে গ্রহণযোগ্য অইবো দে, হাজত আইবো দে এক্কান জিনিস, ইয়ান অইয়্যে দে ফরিষ্কার এক্কান অন্তর লইয়েরে আল্লাহর হাঁছে যঅ। কিয়ত্তুন ফরিষ্কার? 1 নম্বর, শিরিকত্তুন ফরিষ্কার অওয়া ফরিবো। কিয়ত্তুন ফরিষ্কার অওয়া ফরিবো? হিংসাত্তুন ফরিষ্কার অওয়া ফরিবো। কিয়ত্তুন ফরিষ্কার অওয়া ফরিবো? আরেকজনর বেফারে তুচ্ছ মনে গরানি, আরেকজনরে ছোড মনে গরানি, নিজরে বড় মনে গরানি, অহংকার মুক্ত এইল্যা এক্কান অন্তর লই আল্লাহর হাঁছে যঅ। এহন এইল্যা অন্তর ইন হডে ফাইয়ুম? ইন কি আঁরার আতত আছে না? অন্তর মানি এডে ভিতরে এক্কান গুস্তর টুকরা আছে, যিয়ানরে কলব হয়, কলব। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, হয়তো বাংলাদেশর রাজধানী যেন ঢাহা, শরীরর এক্কান রাজধানী আছে। রসুলে ফরমাদ্দে, শরীরর রাজধানী অইয়্যে দে কলব। শরীরর রাজধানী কি? যিয়ানরে আঁরার দেশর মইধ্যে মন হয়, মন। কি হয় দে? মন। আজিয়ার মাহফিলর মেহমানে আলা, আঁরার উস্তাদ, আঁরার শেখ হযরত হারদুবী রহমতুল্লাহ আলাইহির সুযোগ্য খলিফা হযরত মুফতি শামসুদ্দিন জিয়া হাফিজাহুল্লাহ হুজুর এক গজা হয়। হদ্দে মন ঠিক সব ঠিক, মন বেঠিক সব বেঠিক। হয় স্যার, মন ঠিক সব ঠিক, মন বেঠিক। যেমন বাফে ফোয়ার লাই উগ্গা টেক্কা আইন্যে টুফি। ও ফুত, ধর ইবা এক্কা মাথাত দে। হদ্দে ন দিয়ুম। কিয়া? মনে ন হর। টুফি মনে দে দে নে মাথায় দে দে? তো মনে ন হর হদ্দে। মায়ে ডাইক্কে ফোয়ারে, ফুত আয়, ভাত ন হাবি নে? হদ্দে ন হাইয়ুম। কিয়া? হর মনে ন হর। ভাত মনে হাই দে নে গালে হাই দে? মনে ন হর হদ্দে। মনে হইলে গালেও হয়, মনে হইলে মাথায়ও হয়, মনে ন হইলে কিছুও ন হয়। এতল্লা মন ঠিক সব ঠিক, মন ঠিক। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাই কোরআন শরীফর তর্জমা গইত্তো দে ভিন্ন স্টাইলে। অর্থাৎ আঁরা যিন মাইনষরে 5 ঘন্টায় বুঝাই, হুজুরে ইন ফাঁচ শব্দ দি বুঝাই ফেলে। সুবহানাল্লাহ ন হইবো? সুল্লামুল উলুম উগ্গা কঠিন কিতাব আছে, ইন অনরা এনে নামও তো ফরিতে ন। এনে মনত রাখন, উগ্গা কঠিন কিতাব আছে, হুজুরে বলে ইবা ফরাইবার আগদি কোরআন শরীফ চার। তর্জুমা তর্জুমা ন, মুয়াররা কোরআন শরীফ। তো ফোয়া যারা আইনতে গেইয়ে হুজুররে সবক ফরাইবার লাই, হদ্দে হুজুর, এহন অনে ফরাইবান দে ইবা তো কঠিন কিতাব সুল্লামুল উলুম, অনে কোরআন শরীফ কে চাইতে লাইগ্গে। তো বোয়ালি হুজুরে হদ্দে, ওয়া, আল্লাহর কিতাব ফরি গেলে অক্কল কিতাব ফরাইত্তারে, আল্লাহর কিতাব ফরি গেলে অক্কল কিতাব ফরাইত্তারে। সুবহানাল্লাহ। اب نہ دنیا میں آئیں گے وہی لوگ، اب نہ دنیا میں آئیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ۔ এই মানুষ হডা? হুজুরে কোরআন শরীফর তর্জুমা গরেদ্দে, الذين يؤمنون بالغيب, মন ঠিক গর। ويقيمون الصلاة, তন ঠিক গর। ومما رزقناهم ينفقون, ধন ঠিক গর। হউয়া শব্দ হইয়ে দে? উগ্গা মন, আর উগ্গা তন মানি শরীর, আর উগ্গা ধন, ধন মানি সম্পদ। হউয়া শব্দ হইয়ে? তিন্নুয়া। তিনুয়া শব্দ হইয়ে দে কি মন গড়া নাকি কোরআনর আয়াতর তর্জুমা গরি দে? الذين يؤمنون بالغيب। আঁরা হইয়ুম দে গায়েবর উঅরে ইমান আনো, হইয়ুম দে এরি। ويقيمون الصلاة, নমাজ কায়েম গর। ومما رزقناهم ينفقون। আল্লাহ দিয়ে দে তো খরচ গর। আঁরা হইলে তোর যে হইয়ুম নি, হুজুরে তিন শব্দ দি বেগ্গিন হই দিয়ে। মন ঠিক গর, তন ঠিক গর, ধন ঠিক গর, মন ঠিক, তন ঠিক, ধন ঠিক, সব ঠিক। এতল্লাই মানুষর ভিতর যে এক্কান অন্তর আছে, মানুষর ইহকালীন শান্তি এবং পরকালীন মুক্তি বেশিরভাগ আমলর লাই মানুষর অন্তরর লাই সম্পর্ক। আর নইলে অনে অন্তরর মইধ্যে যদি হাসদ থাকে, হিংসা থাকে, এডে নমাজ ফইত্তে ফইত্তে কোয়াল গা গরি ফেলাইয়ন। শুধু ফাঁচ অক্ত ন, ন অক্ত ফরে নমাজ। ন অক্ত মানি ফাঁচ অক্ত তো আছে, এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ। আরো চাইর অক্ত, বেগ্গিন গরে, আমল বেগ্গিন ঠিক আছে, কিন্তু দিলর ভিতর যদি হিংসা থাকে, লাভ কি অইবো? দিলর ভিতর হিংসা ইনে ওই নেক আমল যিন গরিগিয়ে, ইন বেগ্গিনরে আগুনে যেভাবে ফুয়ানা লাহরিরে ধ্বংস গরি দে, ওই নেক আমল যত গরিবো গরক, ভিতরে যদি হিংসা থাকে দে, ওই হিংসায় নেক আমলরে সেভাবে নষ্ট গরি দে, নাউজুবিল্লাহ। আঁই ইনে গম মারি দে ন। হাদিসত আছে দে। قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, إياك والحسد, ও আঁর উম্মতর নর-নারী, অন্তররে হিংসাত্তুন পাক গর। একজন আরেকজনর বিয়াফারে হিংসা ন গরিবা, এক দল আরেক দলর বিয়াফারে হিংসা ন গরিবা, এক গুষ্টি আরেক গুষ্টির বিয়াফারে হিংসা ন গরিবা, এক ইমাম আরেক ইমামর বিয়াফারে হিংসা ন রাইবা, এক আলেম আরেক আলেমর বিয়াফারে হিংসা ন রাইবা, এক ডাক্তর আরেক ডাক্তরর বিয়াফারে হিংসা ন রাইবা, এক মাস্টর আরেক মাস্টরর বিয়াফারে হিংসা ন রাইবা। সমাজর প্রত্যেকটা সেক্টরত যত মানুষ বসবাস গরিবা, অন্তররে হিংসাত্তুন পাক গর, হিংসাত্তুন পাক গর। অন্তরত যদি হিংসা রাহি দিয় দে, আল্লাহর পয়গম্বরে বয়ান ফরমার, নেক আমলিন এভাবে ধ্বংস গরি ফেলাইব, যেইল্লা নাকি ফুয়ানা লাহরিয়ে ফুয়ানা লাহরিরে আগুনে ধ্বংস গরি দে। যত নেক আমল গরিবা গর গই, অন্তরত যদি হিংসা থাহে, ওই হিংসায় মানুষর নেক আমল নষ্ট গরি দে, নাউজুবিল্লাহ। হদ্দে হুজুর, হিংসা কি? ও হিংসা হারে হয়? হদ্দে হিংসা হিংসা এরি। হিংসা হিংসা এরি বা তৈ নি? হিংসা হিংসা এরি বা ঘর তৈ না? হিংসা হারে হয়? হাসদ হারে হয়? হাসদ হয় যে অফরর নিয়ামত দেইয়েরে, আরেকজনর উন্নতি দেইয়েরে, নিজর দিলর ভিতরে দুইয়ান ধারণা আইয়ন অথবা এক্কান আইয়ন। হতা বুঝাই না জানি। আরেকজনর নিয়ামত দেইয়েরে নিজর ভিতরে দুইয়ান ধারণা আইয়ন অথবা এক্কান ধারণা আইয়ন। ইয়ানরে হয় দে হিংসা। তই ইন হাত্তু আইয়ে ন আইয়ে, ইনর আলাদা হনো মিটার নাই, যারগিন তাই বুঝিবেন দে। কি? আরেকজনর উন্নতি দেইয়েরে হনিকার দিলত যদি এইল্লা আইস্যে দে অয়, ইন ইতারগিন শেষ অই যক গই, আঁরে ডাইয়ো। হবা নাই ইয়া? ইতারিন যক গই, আঁর এডে আইয়ক। অথবা আঁর এডে ন আইলেও, ইতাত্তু হম আজ হম যক গই। দুনিয়াত এত মানুষ লস হায়, ইতে লস ন হায়? এত মাইনষর গাড়ি, ট্রাক সহ মাল ভর্তি গাড়ি, উঁই অইয়েরে হালত ফরি যাগই, ইতার এক্কানও কেন ন ফরে? ইন আরেকজনে যেত্তে উন্নতি গরে, তরক্কি গরে, ইতাত্তু তেড়ে জ্বলর দিয়া। ইন অনরা কি আছে দে হইতে নাইলে মানুষ, ইন এডে উগ্গো নাই। সামনে ন অইবল্লা হইদ্দে, এডে আসন হইদ্দে ন। মানে আরেকজনর উন্নতি তরক্কি দেইলে দিলর মধ্যে ইয়ান আইয়ন। কি? মরমা। ইতাত্তু কেন বেগ্গিন ইয়ে? সেরিগিনা দি সাতটা বালতি ঘর বাঁধি লইতে বাইন্দে। ফোয়া বেগ্গুনল্লা বলে ইস্যে দইতে। যের ফোয়া বেগ্গুন বিয়া দি ফেলাইয়ে দইতে। আবার ফোয়া বেগ্গুন প্রতিষ্ঠিত গরিবে দইতে। ইতাত্তুন হনো হজ্জ বিজ্জ নাই। দোয়ান আছে, মার্কেট আছে, বেগ্গিন ভরপুর আছে। এত মিক্কা অইন ধরের, ইতার ঘরগান অইন ধরি ফুরি যাগই নে ফারে নে? বই বইয়েরে এইল্লা হদ্দে আজি সাব, সমাজর মধ্যে অভাব নাই। দিলর মধ্যে এইল্লা আরেকজনর ব্যাপারে হিংসা ইন রাইয়েরে টুকুর টুকুর চাই থাকিলে দে তাকু। ই হাম ন বুঝে। কিয়া? ই বেকি হাবিলার, অইন লাগি গিয়ে অইনত। এতাল্লা দিল যিয়ান আছে, অন্তর যিয়ান আছে, ইয়ানর মধ্যে হিংসা ন রাইবা, হিংসা ন রাইবা। হিংসা অইদে হারাম। হিংসা? গিবতা জায়েজ আছে? কি জায়েজ আছে দে? শব্দ হঅ না। গিবতা বুঝো না? সামান্য এক্কা বেশ কম গইল্লে হত বড় গুনাত্তুন বাঁচিত ফারে চঅনি। হিংসা হয় দে, আরেকজনর উন্নতি, তরক্কি, নিয়ামতিন ধ্বংস কামনা গরি নিজর হাছে আইবার আশা গরন, অথবা নিজর হাছে ন আইলে ইতাত্তুন অইলেও যকগই। ইয়ানরে হয় দে হিংসা তো, গিবতা হয় দে এক্কা বেশ কম শুধু। ইয়ান অইয়ে দে আরেকজনর নিয়ামত উন্নতি দেইয়েরে নিজে এন হঅনি, আল্লাহ, ইবারে নিয়ামত দিয়ো, আরো দঅ। দিলে তো অনত্তু ন ফুরায়। ইবা গিন ইবা তুতক, ফাইল্লে ইবারে আরো ডবল দঅ। ইবার নান আরো এক্কা গরি অনে দান গরন না। জায়েজ, হালাল, বৈধ, গুনাহ নাই, অন্তর পবিত্র থাইবো। এক্কা গরি বেশ গর। ইবার মধ্যে হইয়ে দে ইতার গিন ধ্বংস অক, আঁর এডে আইয়ক অথবা হমাজ সমিতি ইতার গিন ধ্বংস অক। ইবাত হইয়ে দে হইলে, ইতার গিন ইতার তুতক, ফাইল্লে ইতারে আরো নিয়ামত অনে দঅন, অসুবিধা নাই। আল্লাহ, দিলে তো অনত্তু ন ফুরায়। অনে আরো নিয়ামত দান গরন, আরো নিয়ামত দঅন, আঁইও নিয়ামত ফাইয়েরে শুকর আদায় গরিত ফারিবান তৌফিক দঅন। এইল্লা দোয়া গরন, হারাম অইবো না? এতাল্লাই হাসদত্তুন অন্তররে পবিত্র গরো। হিংসা, সাহাবায়ে কেরাম অলর অন্তরর মধ্যে হিংসা ন আছিল? আছিল নে? ইয়া আঁরার সমাজর মধ্যে এক ভাই আরেক ভাইয়ল্লাই বাঘে মোষর নান। ইতে লাখ লাখ টিঁয়া বন্ধুরে হাবায়, 5 টিঁয়া ভাইয়রে ছার ন দে। ন মাতো। লাখ লাখ টিঁয়া ফাটির ফুয়ারে হাবাইত্তারে, এন শীত যার গই দে, ভাইয়ে হঁতিয়ারর ফুরান্তি হাইল্লা, বরকেতা জাফার দে, এক্কান 2000 টিঁয়া দি ভাইয়রে হম্বল লই দি ন ফারে। এন ইলেকশনর সইতে 6 লাখ টিঁয়া খরচ গরি, গাহ মারা আর। এইল্লা মানুষ নাই আল্লাহ। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম যারা আছিল, উনর অন্তরর মধ্যে হনো প্রকারর হিংসা ন আছিল, একে অপররে প্রাধান্য দিতো। সে সমস্ত সাহাবায়ে কেরাম মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গিয়ে। আল্লাহর পয়গম্বরে মদিনার আনসারি সাহাবী অলরে নির্দেশ দিয়ে, ও মদিনার আনসারি সাহাবী অল, তোঁয়ারার যে সমস্ত মুহাজির ভাই অল মক্কা শরীফত্তুন বিভিন্ন জাগাত্তুন হিজরত গরি তোঁয়ারার হাছে আগমন গরি গিয়ে, তোঁয়ারার হাছে আইস্যে, তোঁয়ারা ইতারারে সহযোগিতা গরো। আল্লাহর পয়গম্বরে ঘোষণা দনর সাথে সাথে মদিনার আনসারি মুসলমান অলে, সাহাবায়ে কেরাম অলে জিন্দেগিত নাম ন ফুনে দে এইল্লা মানুষরও দুইয়ান বাগানত্তুন এক্কান বাগানর মালিক বানাই দিয়ে। সুবহানাল্লাহ। تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ ডক্টর ইকবালে মরহুম সাহাবায়ে কেরাম অলর শান বয়ান গরেদ্দে, تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم خطا کار خطا بیں، وہ خطا پوش کریم۔ چاہتے سب ہیں کہ ہوں عوجِ ثریا پہ مقیم۔ پہلے ویسا کوئی پیدا تو کرے قلبِ سلیم۔ پہلے ویسا کوئی پیدا تو کرے قلبِ سلیم۔ তারা ছিলেন দয়ার আকার, তোমরা সবই হিংসুক আজি। সাহাবায়ে কেরাম অলর শান কিরকম আছিল? কবি ইকবালে বয়ান গরেদ্দে, তারা ছিলেন দয়ার আকার, তোমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীল আর তোমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। সাহাবায়ে কেরাম অল একে অপরর প্রতি এভাবে আন্তরিক আছে, এভাবে আন্তরিক আছে। আঁরা তো একজন আরেকজনর নাম ফুনিলে দোয়ানত্তুন এলি যাইগই। মানুষ উগ্গা বলে চার দোয়ানত যাইয়েরে চা হাইতে বইস্যে। এনে হঠাৎ গরি এরে ফিরফিরাই বাথরুমর হাজতে ইবা নেলি গিয়ে। মাইনষে মনে গইত্তে বাথরুমত গিয়ে আবার আইবো, দিলে আর ন আইয়ে। তারফর দিকে তো ফুছার লর, কিরে ওডা তুই হালি অদ্দকত্তু গেইয়স গই? আঁরা তো টয়লেটত যাবি বেডে আর কি, যেন গরি নেইল্লো দুয়াদুই গরি। কিয়ল্লা গেলি গই দে? হ, কিয়ল্লা যাই তুই ন জানস? হদ্দে না। দিতে আইস্যে দে। ওমা, ইতা অইলে নাফাক অই গিয়ে নি ওডা? হর না, না। আঁর এক্কান ওডা 25-26 নে নি। যার যার এক্কান 25-26 নে নি। আঁই তো ঢাহা বইস্যুম নাকি ওডা? হালিয়া বেইন্না এক্কান নেতা গোয়ালা দেখি দে। আছে না নাই? এইল্লা মানুষ নাই? সাহাবায়ে কেরাম অল একজন আরেকজনল্লাই এমন আন্তরিক আছিল দে, এমন দয়ালু আছিল দে। আল্লাহ পাক রব্বুল আলামিনে কোরআন শরীফর মইধ্যে ইতারার ব্যাফারে বয়ান গরের, محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যারা আছিল, ইতারা বেঈমান কাফেরর মোকাবেলাত শক্ত অইলেও একজন আরেকজনল্লাই বেশি দয়ালু আছিল, একে অপররে বেশি প্রাধান্য দিতো, একজন আরেকজনল্লাই বেশি আন্তরিক আছিল। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর গুণনান আজিয়া মুসলমান অলর সমাজত্তুন একেবারে বিলুপ্ত অই গিয়ই। বর্তমানর অধিকাংশ মুসলমান অল বেঈমান কাফের অলল্লাই এক গলা হাতিল, মুসলমান অলর বিরোধিতা গরে। নিজর ভাইয়ল্লাই মাতবুল নাই দে 10 বছরর, কিন্তু বেঈমান কাফেররে ঘরত আনিয়েরে ভাতর দাওয়াত হাবার। ইতে ইমানদার তো নয়, ইতারে দাওয়াত দিয়েরে ভাত হাবার, আর নিজর ভাইয়ল্লাই ন মাতের দে 10 বছর। ডাইরেক্ট উল্টো। সাহাবায়ে কেরাম অল আছিল দে বেঈমান কাফেরর ব্যাফারে কঠোর, আঁরা অইলাম দে নিজর আত্মীয় ভাই বেরাদারর ব্যাফারে কঠোর। সাহাবায়ে কেরাম অল নিজেরার ভিতর একজন আরেকজনল্লাই দয়ালু, আঁরা অইলাম দে নিজত্তুন বারা ফরল্লাই বেশি দয়ালু। এব্বে ডাইরেক্ট উল্টো অই গিয়ে। তাইলে হাসদ, হিংসা, ইনত্তুন অন্তররে ফাক গরো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। এইল্লা এক্কান অন্তর লইয়েরে আল্লাহর হাঁছে যাইবল্লা চেষ্টা গরো। আল্লাহ পাক পরওয়ারদিগারে আলমে হঅদ্দে, إلا من أتى الله بقلب سليم। আল্লাহর হাঁছে এইল্লা এক্কান ফরিষ্কার অন্তর লইয়েরে যঅ। ফরিষ্কার অন্তর গরিবো কেনগরি? কি হাম গরা ফরিবো অন্তর ইয়ান ফরিষ্কার গইত্তে? হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, হদ্দে ওয়া লুয়া যদি ফানিত থাইলে, লুয়ার মইধ্যে জঙ্গারে ন ধরে, কি ধরে হয় দিনরে? মরিচা, জামার, চিনো না? লুয়া যদি ফানিত থাইলে জামারে ন ধরে? মানুষর কলব যিয়ান আছে, এক্কান গুনা গইল্লে বলে এডে উগ্গুয়া হালা দাগ ফরে, দুইয়ান গইল্লে দুয়া ফরিবো, তিন্নান গইল্লে তিন্না ফরিবো, এইল্লা যেতোয়ান গুনা গরে এতোয়ান হালা দাগ ফরিবো এডে। তো গুনা যত বেশ অইবো, হালা দাগও তত বাড়ি যাইবো। অইতে অইতে কেন অই যাগই, এক্কেবারে হালা সুচিক্কা অই যাগই কলব ইয়ান। তো কলব ইয়ান ফরিপূর্ণ হালা অই গিয়ই, ইয়ান কেনে বুঝতে অইবো হুজুর? ইয়ান ইতার হতা, চাল চলন, উডুক বৈঠকে টের ফাইবা। ইতা যদি আমার ওরা চলছে না, আবু বক্কর মাদ্রাসার সভা চলের, কে যাইয়েরে বই গই না ওডা, উলামা অল আইয়ের বুলি হর এক হাঁদি রাঁদি। ওডা। ইন আঁর হাম না? কি লাভ অইবো তো ওডা? আঁই দূরকে গেইয়ি, দোয়া হাই রাগি গেলা দিলে। ইতারে যদি হয় দে ওডা নমাজ ফইত্তো ন যাবি নে? দূরকে আর ন দে হয়? হয়তো না, মরি তো থই দে, তো কি মরি তো? 1000 ফারাত তাই কি? দূরকে গেইয়ি দিলে নে, জুয়া। অত ওডা শুধু জুয়া না, আরো দিন ফরা ন ফরিবো না? ফরিদ্দে দূর তারে না, বেশি চাপাচাপি গইল্লে জুয়াত তো ন যাইয়ুম দে। ফরিদ্দে দূর আর নে চা, যদি আরো বেশি চাপাচাপি গরস, তইলে জুয়া শেষ, আর ন তো যাইয়ুম দে। বুঝা ফরিবো দে মানুষ ইবার অন্তর গুনাহ গইত্যে গইত্যে, নাফরমানি গইত্যে গইত্যে একেবারে হালা অই গিয়ই। অদ্দক হালা, অদ্দক সাদা। ইয়ানর আলামত কি? ইতে ন সুদে, ও, চল। অদ্দক জেরা ফারা আগি। ইতে অস্বীকার ন গরের, এসকারাই ন গরের। ইতে ফরা ফরিবো, অয়, হামাহাই। শুধু জোয়ান আর মরিত্তু তো যা ফরিবো, চল, আট। হতম বাদে। ও তুই আর সেওটা কেমন দিয়ে? হ্যাঁ, হইতে যে তো হদ্দুর গিতে মিকে দেখি। আল্লাহর পয়গম্বর বয়ান ফরমার, হদ্দে লুয়া যেন ফানিত থাইলে লুয়ার মইধ্যে জামারে ধরে, মানুষর অন্তর যিয়ান আছে ইয়ানর মইধ্যে গুনার হারনে ময়লা আবর্জনায় ধরে। সাহাবায়ে কেরামর মইধ্যে একজনে ফুছার লদ্দে, হুজুর, লুয়ার মইধ্যে জামার আই গেলই, মাত্তল দি বাড়ি মাইল্লে লুয়া ফরিষ্কার অই যায়, আঁরার অন্তর ইয়ানর মইধ্যে কি দিয়েরে বাড়ি মারি গিয়ম? আল্লাহর পয়গম্বরে বয়ান ফরমার, দুই প্রকারর বাড়ি আছে, এত্তুন যে হনো উগ্গা বাড়ি মারিবা, অন্তর ইয়ান ফরিষ্কার আয়নার মতো অই যাইবো। এইল্লা অন্তরর মইধ্যে আল্লাহর মোহাব্বতে জাগা লইবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل: يا رسول الله، وما جلاؤها؟ قال: كثرة ذكر الموت وتلاوة القرآن، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, এই অন্তররে ফরিষ্কার গরিবার লাই দুই প্রকারর চিকিৎসা গরো গই। এক নম্বর অইলদে কাসরাতু জিকরিল মউত, বেশাবেশি মৃত্যুর হতা স্মরণ গরো গই, বেশাবেশি মৃত্যুর হতা স্মরণ গরো গই। গত বছর 8তম সভা অইলদে আবু বকর সিদ্দিক মাদ্রাসাত, যেদুগ্গুন মানুষ এই মাঠর মইধ্যে শেষ বয়ানত আছিল, এই বছর এদুগ্গুন মানুষ নাই। মানুষ বেশ অইলেও নতুন আইস্যে দে, ফুরান বেগ্গুন নাই। অনেকর লাই গত বছরর সভা ইয়ান শেষ সভা অই গিয়ই। এই বছর আঁরা যেদুগ্গুন মানুষ এডে বইস্যি, আঁরা হনিকায় ন জানি, হাল্লাই বলি জীবনর শেষ সভা অর। আল্লাহর পয়গম্বরে বয়ান ফরমার, সব সময় বেশাবেশি মৃত্যুর হতা স্মরণ গরো গই। মৃত্যু যে হনো মুহূর্তে আইত ফারে। দুইয়ান জিনিসর মানুষর হনো গ্যারান্টি নাই। এক্কান অইলদে রিজিকর গ্যারান্টি নাই, আর এক্কান অইলদে মউতর গ্যারান্টি নাই। আছে না? রিজিক হার হন্নতি কে ন জানে। এনে অনে ওয়াদা গরিত ফারিবান দে। অনে ওয়াদা গরিত ফারিবান দে। অনে ন, বুঝুত্তা ন। অনে মতুন জোরে দর দিয়ন মৌলানা ইউসুফ সাঈদ সাহেবরে। হুজুর, হামাহাই, বুঝছো নি? হালিয়া তো সভা উপলক্ষে সবক ন অইবো, জোহরত তো দাঁড়িয়ে দোয়া হানা খাইতে অইবো। বুঝছো না? ঠিক আছে। ও, ওই মহতম সাহেব আর হুজুর তারারে হইবিলে, ও হালিয়া দুঁর কি আল্লাহ বান্না রাইন দে আঁই, ইতারা দোয়া থাই। দুঁর গিয়ে হানা হার বেদে হড়ে, নিউ মার্কেট উটলত। হড়ে? নিউ মার্কেটর উটলত। এহন ইবারে দঅত দিয়ে দিয়ে মানুষ উগ্গুয়া আছিল দে, ইবা ওডা আতিকে উটলত কিয়ল্লা গেইয়ে দে দাহা অইয়ে। আমারে হুজুর, অনে এডে গা, হালিয়া অনরে অমুকে দুঁর কি ভাতর দঅত দিল ফানলা। অনে দঅত লইলেন ফানলা, নই, ন যান দে এডে। হদে দিলাম তো ঠিক আছে। এডে হঠাৎ গরি আঁর মাইয়া উগ্গুয়াত্তু অসুখ অই গিয়ে দে, ডাক্তরে তাড়াতাড়ি বাঁশখালী হাসপাতালে জোয়াব দিয়ে দে, শহরত লই আই যাইতে হইয়ে। এতল্লা শহরত আনি দে, হদে হালিয়া ন, হদে তো অসুখ অইবো দিয়ে না, আর হই রই নাকি অইবো? দিয়ে বিয়েরে দঅত দিয়ে অবি এই। আঁর এডে দুয়া বাত্তে যাইবে সোমবার দিন, বুঝছো না? হদে ঠিক আছে। বিয়াইনরে এক্কা আইন্যো। ও, ঠিক আছে। কনফার্ম তো, হ, কনফার্ম। আঁই আশকুরা জরাই দির গই, হ, জরাই দির গই, ফ্রিজত রাহো গই, বেগ্গিন রেডি। কিন্তু আইবার টাইমর মধ্যে দাহা যার দে বিয়াইরে যেঁত্তে টেলিফোন গরি, "ও বিয়াই, ভাত খাইতে ন আইবা নে?" হদে আঁই তো হস্সবাজার। হ্যাঁ, হইস্য বাজে? এডে কি? হদ্দে এডে আঁর ফুতর আর হউর উগ্গা মরি গিয়ে দে, ইবা জানাজাত আইস্যে দে। আঁরে ইয়ান তুই ওদিন ন হঅ দে শুক্রবারে, ইবা আরো হই মরি গিয়ে নাকি? আশ্চর্য হতা। রিজিক যিয়ান আছে, ইয়ান হইয়েরে ন আইয়ে, এতল্লা বউত মাইনষে এন হইতো ইয়া। হানা হাই বেশি অইতে। বাজি রিজিকে ঘুরাইয়ে দে আর নইলে। ইয়ে তারে ভাত হানি অদ্দে। আর নইলে আঁরা আজি আঁরার উঅরে দর দিলে। ইন আসলর মধ্যে রিজিক আছে দে, হদ্দে ইয়ে হাইবিলে দিয়া। এইল্লা মাইনষে হয় না ন হয়? রিজিকর হনো কি নাই? গ্যারান্টি নাই। আবার মঅতরও হনো কি নাই? আছে নাকি? এনে এহন গম। এহন আবার টেলিফোন আইতে হদ্দে অমুক মারা গিয়ে। হদ্দে ওডা মিছা হতা ন হইস। এহন আঁর ফোয়ারে ওয়াজ হুনিয়েরে যাদ্দে ওডা আবু বক্কর মাদ্রাসাত্তুন কি মরি গিয়ে হয়। এনে 2 ঘন্টা ভিতরে তো আজাইলত্তুন মাইত্তে 2 ঘন্টা লাগে নাকি? মৃত্যু যিয়ান আছে, ইয়ান হইর, আচ্ছা, দুনিয়ার মধ্যে উগ্গা মানুষ আইবার হদিন আগে হইত্তারে? চাবো, ইয়ান এত্তর কঠিন অয় নাকি? এই, ওই তো, 8-9 মাস আগে হইত্তারে দে ন? এই 8-9 মাস আগে হইতে জানে দে ন না? বাফর গায়ে বাফ খুশি, দাদার গায়ে দাদা খুশি, মুসর এরে এরে আঁসর দে, কিরে অজনা আঁসর কা? হদ্দে ন মাতিস, ন মাতিস, আল্লাহ দিলে ডাক্তারে হইয়ে দে নাতি অইবো বলে। হদ্দে হঁত্তে অইবো দে, হদ্দে দেরি আছে। দুনিয়াইত আইবার 8-9 মাস আগে অইতে হবর অয়। দুনিয়াইত উগ্গা মেহমান আইবো দে ইয়ানর হবর 8-9 মাস আগে অয়। কিন্তু যাইবার 8 সেকেন্ড আগে হনিকিয়ায় ন জানে। আইবার বেলাত 8 মাস আগে জানিলেও, যাইবার বেলাত 8 সেকেন্ড আগে হনিকিয়ায় হই ন ফারে। তাইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, অন্তর ইয়ানত তুঁই মাত্তল দি বাড়ি মারি, মাত্তল দি বাড়ি মারি মরি যাইবো। বাম সাইডর দুধর দুই আঙ্গুল নিচে দিয়া কলব, তুঁই এনে মাত্তল দি বাড়ি মাইত্তে। বুঝতে পারি না, না? তো হদ্দে বাড়ি এডে মারো। কি দি মারিবে? যেত্তে তামাম দুনিয়ার মানুষ বেগ্গুন ঘুমত থাইবো। রাইতর 4:30টা বাজে, আস্তে গরি উডো, লাম্বা রাইত আছে অনেক। উডিয়েরে উজু বানাই, দুই রাহাত নামাজ ফরি, চাইর রাহাত নামাজ ফরি, এবার উগ্গা মাত্তল দিয়েরে কলবত বাড়ি মারো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাঝে মাঝে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও বন্দা, যেত্তে নাকি নির্জনে বইয়েরে লা ইলাহা ইল্লাল্লাহর জরব যেত্তে তুঁই লাগাইবা, দেইবা দে অন্তরর মইধ্যে এমন উগ্গা পাওয়ার অই গিয়ে, এমন উগ্গা পাওয়ার অই গিয়ে, ফাম নাই দে চাক্কাত মইধ্যে যেভাবে ফাম দিলে চাক্কা ইবার মইধ্যে আলাদা উগ্গা শক্তি তৈরি অয়। অনে যেত্তে অন্তরত মইধ্যে, কলবত মইধ্যে লা ইলাহা ইল্লাল্লাহর জরব মারিবান, অনর অন্তরত মইধ্যে এক প্রকারর উগ্গা পাওয়ার অইয়ে। এবার অনে চাক্কা যেন চলিবাল্লাই চাই, অনর অন্তর ইয়ানো যাইবাল্লাই চাইবো। হডে যাইবো দে, আর হনিক্কা নয়, আল্লাহ ফইজ্জন্ত ফোঁইছতে চাইবো। এতাল্লাই ইয়ার ফরে কিছুক্ষণ এভাবে হঅ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ইন যেত্তে অনে মারিবেন এডে, ইন 2-1 সপ্তাহ সর না। ইন অনর কি অনে বুঝিত ফারিবেন। ইয়ান আঁরা হায়াত হাডাইতে হইলে হইতে নি? মেল হাইয়ে মাছর নান। এরি দিয়ে গরুর নান। আর নয় নে? ফোয়ারে দেইলে যেইল্লা মোহাব্বত লাগে, ফোয়ারে ন দেইলে যেইল্লা ফেট ফুরে। মারে দেইলে যেইল্লা মোহাব্বত লাগে, মারে ন দেইলে যেইল্লা ফেট ফুরে। ও বন্দা, কলবর মইধ্যে হনোদিন অনুভব অইয়ে নে যে আল্লার এদিক্কিন নিয়ামত ভোগ গরর, আল্লারে এক্কা চাইবল্লা হনোদিন মনে অইয়ে না? যেই নবীর উছিলায় অনে এদিক্কিন নিয়ামত ফাইলান, ও বন্দা, হনোদিন অনত্তুন কলবর মইধ্যে, অন্তরর মইধ্যে আশা জাইগ্যে নে? এক্কা গরি স্বপ্ন যুগত অইলেও আল্লাহর পয়গাম্বরল্লাই সাক্ষাৎ গরিবল্লাই। অদিন কিচ্ছু আতলা, আঁই নেতা দেখি। আঁত্তু চাইতে মনে হয় দে নেতা। আর আল্লাহর কিছু এমন বন্দা আছে দে, ইতারা সব সময় আল্লাহর হাছে দোয়া গরে দে কি, کم از کم خواب میں دکھلا دے یا رب، مجھے رخسار انوار محمد، مجھے رخسار انوار محمد، دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ অন্তরর মইধ্যে এন এক্কান আলাদা পাওয়ার আই যাইবোই, অন্তরর মইধ্যে এন এক্কান আগ্রহ সৃষ্টি অই যাইবোই। অন্তর যেঁত্তে ফরিষ্কার থাইবো, অনত্তুন এগো যাইবো দে আঁই এক্কা আল্লাহর সাক্ষাৎ ফাইতাম না, নবীর সাক্ষাৎ ফাইতাম না, এইল্লা এক্কান অন্তরর মইধ্যে আলাদা পাওয়ার আই যাইবোই। শর্ত অইয়্যে দে অন্তর ইয়ান ফরিষ্কার অওয়া ফরিবো না? অন্তর ফরিষ্কার অইবল্লাই পয়গাম্বরে ফরমাদ্দে, বেশাবেশি মৃত্যুর হতা স্মরণ গরো, বেশাবেশি মৃত্যুর হতা স্মরণ গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। ইবা উগ্গুয়া। এহন হদ্দে হুজুর, মৃত্যুর হতা স্মরণ গরিত ফারি নি, এত সরে মরি যাইতে হদ্দে না। মইত্তে হইদ্দে না, এনে মরা ফরিবো ইয়ান হইতে হইদ্দে। উগ্গুয়া অইলদে মরি যন গই, আর উগ্গুয়া মরিবো দে ইয়ান হন। অ, আঁই যাইয়ুম। আল্লাহর সামনে আঁত্তু হিসাব দিয়া ফরিবো। ইয়ান হইলে লাভ কি অইবো হইত ফারন নি? অনত্তু যেত্তে ইয়ান সব সময় দিলত থাইবো, গুনা গরানি ন অইবো। গুনাত্তু যেত্তে বাঁচিবা না অনে, আল্লাহর আজাবত্তুনও বাঁচিত ফারিবা। ইন এক্কান আরেক্কানরে লাজেম গরে। গুনা গরিবান, আজাবত্তুনও বাঁচিবান, এন ন ফারে। গুনা ছাড়া ফরিবো আজাবত্তু বাঁচিবল্লাই। ফোয়া উগ্গুয়া বলে ও বাতাস বাদ্দে খুব জুরে সুরে, এ টাইমর মইধ্যে ইতে থিয়াই থাইক্যে দে নারিকল গাছর গুরাত। নারিকল গাছত তো নারিকল ফাগিয়েরে জুনা জুন অইয়া তা তার। ইন্দি গাছত তো লরের। ইতে থিয়াই থাইক্যে। ইন্দি আতিক্কে হুজুর যাদ্দে, মৌলানা নাসির সাব, মুরুব্বি মানুষ, ইন্দি আঁডি যারগই। যাইবার সতি দেইক্যে ডাক মারি, "এই, বেআক্কল ওডা। এন গরি জুরে বাতাস বার, ডঁর ডঁর নারিকল দেহা যার ফঅনা ওডা। তুই এডে গাছর গুরাত কা থিয়াই থাইক্যস? নারিকল ফরি মাথা ফাডি গেলে কেন গরিবি?" ইতে হদ্দে, "বেআক্কল হারে হইয়্যে? তুঁই আঁর সার্টিফিকেট চঅ গই। মাইনষে জিপিএ 5 ফায় দে, আঁই জিপিএ 6 ফাইয়্যি দে।" হস, হয় কি মলই ইবা? কেন বেগু? Golden A plus ফাইয়্যে দে। ওডা golden A plus ফাইয়্যে, আঁই হইদ্দে না। এহন বাতাস বাদ্দে এডে, নারিকল ফরিয়েরে মাথা ফাডি গেলে কেন গরিবি, গুরাত কা থিয়াই থাইক্যস হইদ্দে। হঅ, মাথা কা ফাডে? মাথা নারিকল ফইল্লে আত দিম দে। আচ্ছা, আত ন দিলে মাথা ফাডিবো দে হঅ। আত দিলে ফাডিবো দে হঅ। 11 নয় নে ও? অঙুলর মাথা 10। তো এহন কেন গরা ফরিবো? মাথা যদি 11 ফাইট্যে মনে হইলে, বাতাস বাদে টেইম ইবার মইধ্যে নারিকল গাছর গুরাত থিয়াই থাহো গই, আপত্তি নাই। আর 11 বেগ্গুন বাঁচাইতে মনে হইলে জাগা ইয়ানত্তুন সরি যা গই ফরিবো। আল্লাহ হদ্দে, "অ বন্দা, আমার আজাবত্তুন যদি বাঁইচতে চঅ, গুনা ছাড়ি দঅ গই, আজাবত যদি ফইত্তে চঅ, গুনার মইধ্যে লিপ্ত থাহো গই, হনো আপত্তি নাই। আজাব আই যাইবো দে, তুঁই বাঁচিবল্লাই আদ্দাইলেও সুযোগ ন ফাইবা।" এতল্লাই হদ্দে এত সরে মরি যাইমু নিয়া, ইয়ান হত্তু ফাইরগিয়ুম। আচ্ছা, ইয়ান ন ফাইল্লে তইলে আরেক্কা হাম গরো। ইয়ান কি? ওয়া তিলাওয়াতুল কোরআন। হায়রে মুসলমান, ও সাফাছড়ির মা বইন অল, এহনো ফইয্যন্ত যারা ঘুম ন যঅ, মাইকর মাধ্যমে আওয়াজ যার, ও মা, ও বাফ অল, মুরুব্বি অল, জওয়ান ভাই অল, বড় মুহাব্বত গরি হইয়ুম, বেশি আধুনিক ন কুয়ালাইয়ো, বেশি ডিজিটাল ন বানাইয়ো, বেশি স্মার্ট ন বানাইয়ো, বেশি আধুনিকতা ন গরিয়ো, ফ্যাশন ন দেহাইয়ো। আবার দে 15 বছর ফিছে যঅ গই, 20 বছর ফিছে যঅ গই। আগে যেভাবে প্রত্যেকটা বাড়ির মইধ্যে কোরআনে মজিদর তেলাওয়াত অইতো। ও বাপ, অনে কেন বাপ, অনর ফোয়া বেগ্গুনত্তুন মোবাইল আছে, একজনত্তুন নাই দে ইয়ানল্লাই অনত্তুন দুঃখ লাগের। বিদেশর মইধ্যে টেলিফোন গইত্তো লাইগ্গন দে ফোয়া বরাবর হাছে। বেই গুরাবল্লাই, মোবাইল ফাটাইবল্লাই, বেগ্গুনর হাতত মোবাইল যাইবল্লাই যেদ্দুর তৎপর অনে, বেগ্গুনর হাতে হাতে কোরআন ফোঁছাইবল্লাই অনত্তুন হনো তৎপরতা নাই। মোবাইল ফোঁছাইবল্লাই যেদ্দুর তৎপরতা আছে। আরো মাঝে মাঝে দোয়া যায়, হুজুর এক্কা দোয়া গরি, কিয়ল্লাই? হয়তো আইফোন লওয়া পরে। আঁই ফইলা আইফোন কি জিনিস ন চিনতাম। রমজানর মইধ্যে ডুবাই গেইলাম তো, একজনে আঁরে হদ্দে, হুজুর, অনে যাইবার সতি আঁত্তুন দুয়া আইফোন লই যাইয়ন, মোবাইল। তো আঁই তো বালা না, অসুবিধা কি? ইন আঁত্তু হাঁদত গরি লই যাইবো না, এডে গেঁইডত দিবো। আর একজনে হদ্দে, এক মিক্কা লই যাই রে। হুজুর, ইন কি হইলা দে? আইফোন মানে চিনে না, হয়তো আইফোন মানে আর একটা ব্যবহার গরি মোবাইল ফোন না, এগ্গুয়া কোম্পানির নাম অইবো দেরি। এই তো। হ্যাঁ, না, না, ইন আজকাল হানি। উন উগ্গুয়ার দাম লাখর উঅরে। উন উগ্গুয়াত্তু বেশ লই গেলে এয়ারপোর্টত অনরে ধরি ফেলাইবো। আঁই যে টেলিফোন গরি যাবা। আর এক্কা মুসিবতত ন বাজাইস। দোয়া চাইদে কিয়ল্লাই? উগ্গুয়া আইফোন লওয়া ফরিবো, এক্কা দোয়া গরি। আর বাফও এক ফোয়ারে বিরক্ত গরে দে, ওডা বেগ্গুনত্তু আল্লাহ দিলে মোবাইল আছে, ওডা নেট চলে। আঁর ফোয়া চেয়ারা হালা গরি তাই দে, হদ্দে আঁত্তু বড় বেশি বেকুব লাগে ইয়া। ইতার লগে ফাটাই দেছে না, বেগ্গুনত্তু গই যগ্গই। যেদ্দুর তৎপর অভিভাবক, বেগ্গুনর হাতত মোবাইল ফোঁছাইবল্লাই, এদ্দুর তৎপর যদি প্রত্যেকর হাতত কোরআন ন ফোঁছাই দি, এই আঁর ঘরত তাইতে মনে অইলে প্রত্যেক দিন 2 পৃষ্ঠার ধরে কোরআন শরীফ ফরা ফরিবো, আর নইলে ঘরত্তু লেইট্টে নিয়ালাই দিয়েন। ঘর বেগ্গিন কোরআনি ঘর অই যাইবো। ইন আসল পরিস্থিতি এন অই গিয়ে দে, কেন গরিবা? সেলফি তুলিবার সতি যেন গরি থিয়ে। আর আমার না শরম লাগে। বউত মাইনষে আঁরার ঢাকা দিয়া যাগই। উগ্গুয়া সেলফি আঁই তো ভাই নাই ন তুলি দে। না, ন ফারি দে, আঁরে ডুবাইয়র আনার বানাই দে। এহন আঁই ফইলা যাই মাত্তর, এয়ারপোর্টর ভিতরে যেত্তে একজনে মারি গিয়ে, আঁই যেত্তে হই, আঁই তো ছবি ন মারি। হদ্দে এডে মারা ফরে, আর নইলে অসুবিধা আছে। আঁই ডরাই গিয়ি, তো যে মারা দিয়ে, তুই তাই দিয়ে আর গরি দিম কি? ফরদি হবর ফাইদ্দে ন আইলে হন আইন নেই। এহনর যুবক ভাই অলে সেলফির মইধ্যে চেয়ারান এক্কা মাইয়া অইবল্লাই যেন গরি থিয়াই। আচ্ছা, ইতে 25 বছর বয়স অইয়ে দে এইল্লা গরি একাগ্রতা অইবল্লাই নোয়াজল্লা হনোদিন ন থিয়ে। ইতে নোয়াজ অইলে কি? তো হদ্দে এনগরি ফিলিস্তিনত মারার কিয়া, কিয়ল্লা মারার কিয়া, এই এতল্লা এরিয়া। এই মারি মারি হাই দিয়ে গেল্লা। ও মুসলমানর যুবক, তোঁয়ার ছবিয়ান সুন্দর গরিবল্লাই তুঁই যেন গরি ভদ্রতার সহিত, একাগ্রতার সহিত চেয়ারারে মায়াবী গরিয়েরে দাহর। ও বন্দা, যেত্তে আল্লাহু আকবার হইয়েরে নামাজর নিয়ত বাঁধিলা, অনে এভাবে আগ্রহ গরিয়েরে, আঁই আল্লারে দেহির অথবা আল্লায় আঁরে দেহের, এইল্লা গরিয়েরে একবারও যদি অনে থিয়াই ন ফারন দে অয়, অনে কি রকম মুসলমান অইলেন আঁরে হন চাই। আল্লার পয়গম্বরে বয়ান ফরমার, "ওয়া তিলাওয়াতুল কুরআন", অন্তররে ফরিষ্কার গরিবল্লা 2 নম্বর আমল অইয়ে দে বেশাবেশি কোরআনে মজিদর তেলাওয়াত গরো গই। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, এনে হালি টাইমত বই থাইক্কো দে না, বুড়োর সতি কেন অইয়ে, ইনর গপ আর হতদিন মারিবা? ইবা কিয়ল্লা ফরি গিয়ই, ইবা কিয়ল্লা উডি গিয়ই, ইন কিয়ল্লা অনত্তু হোয়া ফরেদ্দে। হালি টাইম ফাইয়ো, বই থাইক্কো, বই বইয়েরে কোরআনে মজিদর তেলাওয়াত গরো। সুরা যুন জানো উন অইলেও ফরো না। ও মুরব্বি অল, বাজার গরি যাইবার সতি রিকশাত বই থাইক্কো। এডে বই বইয়েরে গফ কা মাইত্তা, বই বইয়েরে কোরআনে মজিদর তেলাওয়াত গরো। আল্লাহর পয়গম্বরে বয়ান ফরমার, 10 বার যদি হনিক্কায় সূরায়ে এখলাস তেলাওয়াত গরি গিয়ে দে অয়, জন্নতর মইধ্যে এমন এক্কান বিল্ডিং আল্লায় তৈয়ার গরি দিবো, যেই বিল্ডিংর এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে চাঁদির, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। হদ্দে হুজুর, হতা হইলে দইল নে। আঁরারও বাঙাল মিক্কা ভাইয়ে বটকাই জোর গরি দিলে। স্বর্ণর ইট, এব্বরি হদু মনত আছে না? স্বর্ণর ইট বলে, ভরি লাখর উঅরে গিয়ে। স্বর্ণর ইট হডে ফাদ্দে? মেশকে আম্বর? মেশকে আম্বর হত্তু ফাদ্দে? এনে যুন মুর্দারে যেতে আতর যুন আছে, ইন এদ্দো ফাআ ন যার আজকে। ইন বুঝন ন আইবো, কিন্তু রসুলে হদ্দে এইল্লা। আঁত্তুন ভরি 1 লাখ দে, আঁত্তু আশ্চর্য লাগেদ্দে। আল্লাত্তু ভরির অভাব আছে নাকি স্বর্ণ? তো আঁই গুনরিত্তুন এই ফইয্যন্ত আইতে হবার ফরিত্তে কি? ফরি নে? আতর মইধ্যে সুঁডানি, এক টান মারে। তারফরে কেন ইদে ওডো? তই? কেন ইদে? তারফরে অয় ওডো, তারফরে হতন hot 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 গরি আসে, এন গইত্তে গইত্তে আগিয়ে অইদে। রসুলে ফরমাদ্দে, উম্মত, তোঁয়ার যে সময় ইয়ান তুঁই বিয়া গইল্লে, সিগারেট হাই, সুঁডা high, hot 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 গম মারি মারি গিবত শেকায়েত গরি গরি, তুঁই এই হইতে এই ফইয্যন্ত যদি কোরআন শরীফ ফরিত ন জানো, ভালা হতা, তুঁই সুবহানাল্লাহ ফরি ন জানো? ন মাতো। সুবহানাল্লাহ ন জানে? এই সুবহানাল্লাহ ন জানে দে এইল্লা হনো মুসলমান থাইলে আত তুলো আছে। সুবহানাল্লাহ বেগ্গুনে জানি দে ন? ন জানি? তই সুবহানাল্লাহ ফরো। আচ্ছা, সুবহানাল্লাহ মানে কি? ইনকে আঁরারে ফইত্তে হয়। সুবহানাল্লাহ মানে আল্লাহ ফবিত্র। এই, সুবহানাল্লাহ মানে কি? তো হতা আল্লাহ ফবিত্র দে, আঁই হই লাভ কি? আঁই হইলে আল্লাহ ফবিত্র অইবো, নইলে অফবিত্র অই যাইবো দে না? আশ্চর্য হতা বা। শাহ আবরারুল হক হারদুবি রহমতুল্লাহ আলাইহি এক্কান আজিব হতা লেইক্কে। মুফতি শামসুদ্দিন সাহেব হুজুরর পীর সাব, আশরাফ আলী থানবীর খলিফা। ইবা হদ্দে ওয়া, সুবহানাল্লাহ মানে আল্লাহ পবিত্র। তো আঁরারে কা আল্লাহ সুবহানাল্লাহ হইতে হইয়ে, তার মানে আঁরা আল্লাহরে পবিত্র হইলে আল্লাহ পবিত্র অইবো, আর নইলে অপবিত্র অই যাইবো দে না? না, আল্লাহ হদ্দে, ও বন্দা, জমিনত বইয়েরে তুঁই আঁই আল্লাহরে যত পবিত্র হইবা, আমি আল্লাহ তোঁয়ারে গুনাত্তুন পবিত্র গরি দিয়ুম। ইয়া দেইক্কো নি? ইনে বেফাড়া জাল দি রুইত মাছ নয় নে? অনে পবিত্র হইয়ন দে আল্লাহরে, আল্লাহ পবিত্র গরি দিয়ে দে অনরে। এতল্লাই যারা যিয়ান জানো, কোরআন শরীফর তেলাওয়াত গরো, আর সব সময় মৃত্যুর হতা স্মরণ গরো, এই দুইয়ান আমল যারা গরিবো, অন্তর ইয়ান বলে আয়নার মতো ফরিষ্কার অইবো, আল্লাহর মুহাব্বত আই জাগা লইবো। আল্লাহর মুহাব্বত আই যেত্তে জাগা লইবো, তামাম দুনিয়াইল্লা এ হাতত আনি দিলেও, এ হাতর মইধ্যে দুনিয়ার রাজত্ব আনি দিলে গম ন লাইবো। নেজামুদ্দিন আউলিয়ার আমলর মইধ্যে এই যুগর বাদশায় নেজামুদ্দিন লাই বেয়াদবি গরি গিয়ে। নেজামুদ্দিন আউলিয়ায় আল্লাহর হাঁছে বিচার দিয়ে, ও আল্লাহ, ইতে আঁর লাই বেয়াদবি গরি গিয়ে। আল্লায় বরদাস্ত ন গরে, দোয়া কবুল গরি বাদশার পেশাব বন্ধ গরি দিয়ে। হনে? এই পেশাব বন্ধ গরি দিয়ে হনে? দুনিয়ার ডাক্তার, কবিরাজ, বৈদ্য, বেগ্গুন আর কুল গরি ন ফারে। মায়ে হদ্দে, ফুত, ইন আঁত্তু লাগেদ্দে অই নেজামুদ্দিন আউলিয়ার বদদোয়া ফরি গিয়ে দে বাংলার। চাই লই যাই, না লাডি ধরি ধরি আস্তে আস্তে গেইয়ে। হদ্দে গিয়া ওয়া, আঁর ফোয়া তো এহন বেশি অসুস্থ, পেশাব বন্ধ অই গিয়ে দে, আর পেশাব নঅর। অনে হনো বদদোয়া দিয়ন নি? অনে এক্কা গরি আঁর ফোয়ারে মাফ গরি দন না। ন অইবো। ফোয়া রাইতে হঅ। ধরাধরি গরি বেগ্গুনর লই গেইয়ে। হদ্দে আঁত্তু ভুল অইয়ে, আঁই আর জিন্দেগিত বেয়াদবি ন গরিয়ুম। অনে এক্কা আঁরে মাফ গরি দঅন, এক্কা দোয়া গরন না। হদ্দে না, এনে ন গরিয়ুম দোয়া। হঅ তই? হদ্দে ইয়ত এক্কান হঅস আছে দে এডিয়া। ফুরা রাজত্ব ইয়ান আঁর নামে লেই দে। ফুরা রাজত্ব, ফুরা দেশ ইয়ান আঁর নামে লেই দে। বাদশা হদ্দে ইবা হইল্লা লুভি মলই দেহন, এক্কা গরি মুতাইবল্লা গুরা দুনিয়া হাই ফেলের। এক্কা গরি ফেশাব গরাইবল্লা গুরা দুনিয়া লই ফেলে ফারে না। হদ্দে আদ্দান দিয়ে না। না, না। ফুরা দিয়া। আচ্ছা, ঠিক আছে। লেই দিয়ে। দস্তখত গরি দিয়ে। হালিয়াত্তুন এডিয়ার রাজা অইলাম দে অনে, স্বেচ্ছা অনরে দি ফেলাইলাম। নেজামুদ্দিন আউলিয়া এনকেন গরি লইয়েরে ফাঁত ফাঁত ছিরি ফেলাইয়ে। ছিরি ওই ডাস্টবিন আছে দে, ডাস্টবিনত এন গরি ফেলাই দিয়ে। তোর রাজত্ব তুই গরগই, তোর গিলা টানাটানি গরগি না। আঁই এন এক্কান রাজত্ব গরির দে, এই রাজত্বর মজা যদি হনিকিয়ে ফায়, তামাম পৃথিবীর রাজত্ব আনি দিলেও ঠেঙর তলে দিয়ুম দে। আঁর রাজত্ব তোর রাজত্বর লাগাই ন মিলে। তামাম পৃথিবী আনি দিলেও অন্তরত যদি আল্লার মহব্বতে জাগা লই যাগই, ইন আর গম ন লাগে। ইয়ারাত্তু গম লাগের দে, গম লাগের দে না, মারি ফেলের দে না। ইয়ান পরিস্থিতি অই গিয়ে, নমিনেশন দিবার আগে দিবার। আরে হাঁদানি হারা হঅ, মাদ্রাসা মাদ্রাসা সইজদা দের যাইরে। মসজিদ তো ফুরাই ফেলের, সইজদা দের দে, আবার মাদ্রাসাত আই যাগই দে। হুজুর এক্কা গরি, শুধু এক্কান বার। ইন কি জনগণর সেবার লাই? ইনর মজা যেত্তে ঢুইক্কে, এবার আল্লার মহব্বত, নবীর মহব্বত হইলে ইতা তুই হদি কেন গরি গরে দে, আইনত আছে নি? এতল্লা অন্তররে ফরিষ্কার গরো। কি দি গরিগিয়ো? বেশাবেশি মৃত্যুর হতা স্মরণ গরো, বেশাবেশি কোরআন শরীফ ফরো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরিবেন। মতন সাহেব হলে আর হনো হতা তো নাই। এবছর ফোয়া ফোয়ারি হজন অইয়ে? ওয়া, 21 জন ফোয়া এই বছর অনরার আবু বকর মাদ্রাসাত্তুন 21 জন ফোয়া ফোয়ারি ফাইয়ে। আলহামদুলিল্লাহ ন হইবেন? তার মানি 21 জন মেজর জেনারেল বানাই দিয়ে দে আবু বকর মাদ্রাসায়। 21 জন বিজিবি প্রধান বানাই দিয়ে দে। আঁই একবার হঠাৎ ওয়াজর মধ্যে বিজিবি ন হই ডিজিবি হইলাম। এডে মিডিয়া অলে কেন গরিয়ে, বিজিবির পোশাকওয়ালা ছবি দিয়ে। আসলে মাদ্রাসায় বানাই দে DGB, DBG, DB, ধর্মীয় border guard. BGB মানে বাংলাদেশ border guard Bangladesh, BGB, border guard Bangladesh. Abu Bakkar ইসলামিয়া, আবু বক্কর সিদ্দিক ইসলামিয়া বানাইবো দে ডিবিজি। কি? ধর্মীয় বর্ডার গার্ড। অর্থাৎ দেশর উঅর হনো আক্রমণ অইলে বিজিবি হেফাজত গরিবো, কোরআনর উঅর, ধর্মর উঅর আক্রমণ অইলে এই মাদ্রাসাত্তুন বাইর দে আলেম অলে হেফাজত গরিবো। ওই নে, এবছর 21 জন ফোয়া হাফেজ অইয়ে, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ সামনর বছর 31 জনল্লা কবুল গরুক। দোয়া গরিবেন, মাদ্রাসাত মাঝে মধ্যে আইবেন। আঁরাও মনে হইলে মতো সাতকাইন্নাত্তু আই যাই, অনরা ইয়ত হাছা হাছা ন আইবেন। বাড়ি ঘর আইলে শহরত্তুন জুমা এডে ফরিবেন। আল্লাহ দিলে আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাই মসজিদ ভিত্তি দিয়েরে গেইয়ে হুজুর কবরত। আজিয়া সদর মসজিদ দেইলে রাস্তা ইবা গেলে আঁই বারবার জানালা দি আয়না লাগাই আঙ্গে চাইতে চাইতে মনে হয়। কি সুন্দর মসজিদ আল্লাহ গরিয়ে। এই হিসাবে অনরা বেগ্গুন শহরে বন্দরে থাহিলেও বাড়ি ঘরে আইলে নমাজসান এডে আই ফরিবো। আইয়েরে, ওই হেফজহানার ফোয়াঅল যিন্দি থিয়ায়, অনে ইন্দি গরি থিয়াইবেন। ফরজ তো উঅরে ফরিবেন, সুন্নত ইতারার ফিছদি গরি ফরিবেন। ইয়ান এক্কান কৌশল শিখাই দিদ্দে। জিরি মাদ্রাসার মাওলানা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি হইয়ে দে, আঁই নিজর হানে উন্নি। হুজুরে বলে মাঝে মইধ্যে জিরি মাদ্রাসাত নমাজ ফরে দে, ওই হেফজহানার ফোয়াঅল যিন্দি থিয়ায় ইয়ার ফিছদি গরি। নমাজ ফরি হয়তো থিয়াই ন দেহে ফান গরি এনগরি বই থাই। এহন হেফজহানার ফোয়াঅল যেত্তে নমাজ শেষ অইয়িবো, এনে দুফাইয়েরে বেগ্গুন নেলিবো, শুয়ে বউত কি হুজুররে উরিয়েরে যাইতো। হুজুর গুস্সা ন অইতো। কিয়া? হদ্দে আঁই কিয়া দিন ওয়াজ গরির, গিয়া গরির, এবাদত গরির গিয়া। ইন এক্কানও যদি আল্লাহর হাঁছে কবুল ন অয়, আল্লাহ যদি ফুছার লয়, তহন আঁই আল্লাহরে হইয়ুম দে, ও আল্লাহ, অনর বন্দা আব্দুস সালামে হনো আমল অনরে দেহাইত্তারে দেইল্যা ন আনে, তবে কোরআন ফরইন্যা নিষ্পাপ উগ্গা শিশুর লাথি হাইয়েরে দুনিয়াত্তু আইস্যি। দেইক্কন নি? হত বড় হতা। তাইলে মাঝে মইধ্যে আইবেন। আঁরা তো নাক টানি টানি ঘুম যাই। এই এডে হেফজহানার ফোয়াঅল আছে দে, রাইতর 4:30 বাজে উডিয়েরে কোরআনর তেলাওয়াত গরে। এন শীতর মৌসুম। অনে আই ফুছার লইয়ন না হনো দিন, হুজুর, হেফজহানার ফোয়া বেগ্গুনত্তুন শাল হঅর আছে না? বেগ্গুনে হম্বল জাফাইত ফারের না? আঁই কুরিয়ান হম্বল জাফাই ঘুম যাই দে টাইমত ইতে কোরআন শরীফ ফরি ফরি আল্লাহ দোয়া গরের দে না, আঁর এক্কান অধিকার নাই, হক নাই নে ফুছার লনর? ফুছার লই না আঁরা? ই ফুছার লইবেন। অনে দিন ন ফাইল্লেও হম আজ হম, দেদ্দে কিয়ার এতা দিয়েবেন, সহযোগিতা গরিবেন। সভা উপলক্ষে বউত মাইনষে টিঁয়া দিয়ে, ফইসা দিয়ে। বেগ্গুনে দোয়া চাইয়ে, বেগ্গুনল্লা দোয়া গরিবেন। আর আঁর ভাই মাওলানা ইউসুফ সাঈদর ফক্কত্তুন, এনে অইন্যাইন্য মাদ্রাসার মুহতামিম সাব অল এক্কা থিয়াইয়েরে মাফ টাফ চায়, ইবা ন চাদ্দে হারন আছে। হদিন আঁর মাদ্রাসা না, যারার মাদ্রাসা তারাত্তুন আঁই কিল্লা মাফ চাই? এই মাদ্রাসা হার? বেগ্গুনর হঅ না, মাদ্রাসা হার? ওই যে, ওই, ইতারা কি চাই দেখি? মরি, কবরত নিবো নাকি আর ইয়েরে বেগি? এই মাদ্রাসা অনরার নয় না? এডে ফোয়া দিলে অনরা দিবেন, টিঁয়া দিলে অনরা দিবেন। গরুর চাম নয়, নিজর চাম দিয়েরেও যদি সহযোগিতা গরা ফরে অনরা ন গরিবেন? গরা ন ফরিবো না? এতল্লাই অনরা যদি এডে আতিক্কা হনো গিয়ে তো অনো জাগাত বেগোশ অই গিয়ে দে, তই নিজর, আঁর ভাই মাওলানা আহমদ সালামও আজি ইবা সভা আছিল বোয়ালহাড়ি। ইবা হদ্দে নিজর গাত ফুরা উডিলে আর জনরে হই লাভ কি? ইয়ো নিজর মাদ্রাসার সভাত আইয়েরে যদি অনেক হষ্ট ফাইয়ন দে, তো আর জনরে হই লাভ কি? তাইলে যার গান তে দূরর মইধ্যে বুলি যাইবেন গই, সহযোগিতা গরিবেন, আসা যাওয়া গরিবেন।